ทุกคนคะ มื้อนี้ส้มมาพ่นปุ๋ยสับปะรด เนื่องจากวันก่อนส้มว่าสิมาพ่นนั่นล่ะ แล้วบัดทีนี้ก็เห็นหญ้าหลายคัก มื้อนี้ก็เลยให้พ่อมาตัดหญ้าให้นำ ที่จริงส้มพ่นไปได้เคิ่งหนึ่งแล้วเด้อจ้า ส่วนข้างหลังนั่นคือพ่นเสร็จเรียบร้อยแล้ว เพราะว่าส้มมาพ่นตั้งแต่ตี 4 พุ้น ปานนั้นคุณสามีเพิ่นว่า คือสิแล้วไวแท้ บ่แล้วไวจั่งใด ก็ข้อยมาตั้งแต่เช้าพุ้นเนาะพ่อใหญ่ คันสิมาพ่นสายๆ แล้วใช้เวลาเบิดมื้อแบบนั้นบ่ไหวเลยจ้า เพราะว่าตอนนี้ร้อนแฮง แล้วสวนของเฮาก็โล่งคัก บ่มีฮ่มมีเงาอิหยังเลย เครื่องพ่นยาที่ส้มใช้ตัวนี้เป็นแบตเตอรี่เด้อจ้า ชาร์จเทื่อหนึ่งก็ใช้งานได้ 2-3 มื้อเต็มๆ พุ้นล่ะ ถ้าผู้ใดสนใจส้มปักตะกร้าไว้ให้แล้ว มื้อนี้ส้มมาพ่นปุ๋ยสับปะรดจำนวนก็หลายพันต้นอยู่ ส้มมาตั้งแต่ตี 4 แดดบ่ทันมีเลยจ้า ตอนนั้นน้ำโซลาร์เซลล์ก็บ่ทันได้ไหล แต่ว่าส้มก็เตรียมการไว้ตั้งแต่เมื่อวานแล้วล่ะ ก็คือเฮารองน้ำไว้ก่อนสิกลับบ้าน ก็รองน้ำใส่ถังไว้หลายๆ ถัง เพื่อว่าเฮาสิมาเฮ็ดแต่เช้า ตั้งใจว่าเดือนหน้าสิพาลูกชายไปเที่ยวเชียงราย ตอนนี้ก็เลยต้องรีบจัดการงานอยู่สวนให้แล้วทั้งเบิดเลยจ้า งานตอนนี้ก็คือการใส่ปุ๋ยสับปะรด แล้วก็การใส่ปุ๋ยต้นส้มต้นไม้ทุกอย่างที่ปลูกไว้นั่นล่ะ พอแต่จัดการทุกอย่างเรียบร้อยเบิดแล้ว ก็สิได้ไปอย่างสบายใจ เพราะว่าส้มตั้งใจว่าสิไปเชียงรายจัก 2 เดือน ในระหว่างนั้นก็สิฝากแม่มารดน้ำต้นไม้ให้ ส้มคิดว่าตอนใกล้สิกลับมาพุ้นล่ะ ค่อยสิให้พ่อมาตัดหญ้าให้อีกเทื่อหนึ่ง เพราะว่าช่วงหน้าแล้งหญ้าคือสิบ่ขึ้นเร็วปานใด ที่จริงงานอยู่สวนนี่มีอิหยังให้เฮ็ดมากมายหลายอย่างเลยจ้า แต่ว่าเฮามีลูกน้อยเนาะ เฮ็ดอิหยังก็บ่สะดวก เฮ็ดหยังบ่ได้เต็มที่ เวลาทั้งเบิดยกให้ลูกมาเป็นอันดับหนึ่งจ้า ที่เหลือนิดๆ หน่อยๆ ค่อยได้มาดูแลสวน ได้แต่รอว่าถ้าลูกอีกจัก 2 ขวบแล้วก็น่าสิเว้าฮู้เรื่อง น่าสิฮู้จักความ ก็สิได้มาดูแลสวนมากขึ้น